국립해양조사원에서 제공하는 내일의 바다 정보입니다. 전국에 내리는 비는 수요일 오후 중에 대부분 그치겠습니다. 해상으로는 대부분 해상에 풍랑 예비특보가 내려진 상태고요. 특히 황해 중부와 전남 해안, 제주도에는 강풍 예비특보도 내려져 있습니다. 전해상에 바람이 강하게 불고 물결도 높게 있는 만큼 항해나 조업하는 선박들은 각별히 주의하시기 바랍니다. 먼저 조석 정보입니다. 소조기에 벗어나 대조기에 가까워지면서 점차 조차는 크고 유속은 빨라지겠는데요. 서해안 군산의 저조 시각은 08시 32분, 고조 시각은 14시 3분이 되겠고요. 일 최대 조차는 오전 중에 약 440cm가량 벌어지겠습니다. 남해안 여수의 고조 시각은 07시 39분 264cm, 완도는 이보다 1시간가량 늦은 08시 39분 288cm가 되겠습니다. 서해상과 더불어 남해상에는 해무가 짙게 끼는 곳이 있겠고요. 돌풍과 함께 천둥, 번개가 칠 가능성도 있어 유의하셔야겠습니다. 조개는 최대조차 30cm 안팎으로 간조와 만조시 큰 차이는 없겠습니다. 다만 너울성 파도로 인한 사고가 잇따르고 있는 만큼 해양활동 시 안전에 각별히 주의하시기 바랍니다. 제주권 서귀포는 14시 32분 75cm로 하루 중 해수면이 가장 낮겠고요. 21시 7분 265cm로 하루 중 해수면이 가장 높겠습니다. 다음은 조류 정보입니다. 서해권 맹골 수도는 우리나라에서 조류가 가장 센 지역으로 손꼽히는데요. 16시에 남동 방향 3.5노트까지 물살이 빨라질 것으로 예상되고요. 유속이 가장 약해지는 전류 시각은 07시 27분과 12시 24분이 되겠습니다. 남동해권 완도통항 분리대는 15시 20분과 21시 18분 1.3노트로 최강 유속을 보이겠고요. 이때 유향은 각각 동쪽과 서쪽으로 반대 방향으로 흐르겠습니다. 끝으로 제주권 성산포의 최강 유속은 13시 1분 1.1노트, 제주항은 14시 36분 0.7노트가 되겠고요. 이때 두 곳 모두 낙조류가 예상됩니다. 내일도 안전하고 행복한 해양활동 되시기 바랍니다. 이상 내일의 바다정보였습니다.